Hân Hân唔該你唱歌爸爸叫咧。你掹耳仔點掹㗎？爸爸叫掹耳仔點掹㗎？仲有咧？我看住點掹㗎？咁樣嘅。Hân Hân你今日剪頭髮。呢幅啱啱係。快啲！Hân Hân啊，Hân Hân今日邊個係點樣㗎？唔好整啦，整壞咗啦。係咁叻，識得開電視啊！呢格都。腰果啦。喂，唔好搞。Hân Hân 點啊？搶完嘢跟住點啊Hân Hân你今日喺邊度啊？Hân Hân。我飛髮。仲有咧？講集飛機咁耐啊！嗰啲。唔講我講。哎呀，個副影住喎，影住。媽，你望下嗰度啊。我影表妹啊，你唔講。咁啦，嗰搭飛機唔影康康啦。嗰個眼睛好大。我坐飛機唔好氣咁耐啊！我講。夏雲姨食乜嘢啊？食到咁肉酸。咁你唱歌至得㗎。咁你唱咩歌啊？想？啊，好得意喎！好嘢！好嘢！講推步碌啊！喂，康康講推步碌啊！正喺打工啊！推步碌咁麻煩嘅。你講啊！爸爸打飛機啊！八音有嘅。唔記得講話。仲有搶嘢啊！你講咁大聲，人哋知。好嘢！怪。仲有明明跳舞喎，跳舞先啦。糯米糕又叫咩名啊？Hân Hân食表妹啊！叫做咩名啊？糯米糕。馬拉糕。衰嘢。馬拉糕係邊個啊？唔識啊！衰啊！你講乜嘢啊？怪話嚟邊個？邊個係 boy？師傅。大你㗎！師傅。你唔好嚟話點生裝啊！個女醒咗啦，佢